김영진입니다. 네, 우선 LG WVL 여성 배구 대회 개최를 진심으로 축하드립니다. 제가 알기로는 벌써 시상식도 마쳤고 이제 이 모든 마무리를 해야 되는 그런 시간인 만큼 아마 음악으로 승패와 그 모든 결과 다 잊고 오늘 그냥 즐겁게 마무리했으면 좋겠습니다. 이렇게 모두가 단합되어 함께하는 스포츠인 만큼 오늘 단합력 제가 기대해도 되겠죠? 네! 오늘 많이 함께 즐겨주실 거죠? 네! 감사합니다. 특히 우리 손샤인은 열심히 대답해 주셔서 감사합니다. 함께 다시 한번 손샤인 빼고 즐길 준비 되셨죠? 다같이 즐길 준비 되셨나요? 감사합니다. 여러분들이 주인공인 만큼 오늘 함께 음악으로 즐겨주셨으면 좋겠습니다. 다음 곡 현인 선생님의 뱃삼의 무초 진한 곡 하나 가져왔는데 여러분 큰 박수 부탁드리겠습니다. 하겠습니다. 저는 성악과를 졸업을 하고 조금 더 대중과 가까이
어딘가에 가고자 정말 많은 도전들을 해왔어요. 팬텀싱어라는 그런 프로그램도 나왔고, 그리고 또 그 외에도 다양한 활동을 했지만 또 불타는 트롯맨이라는 프로그램 통해서 또 한 발짝 더 다가갈 수 있었습니다. 무엇보다 이 음악의 힘을 저는 믿기에 어떤 장르의 벽을 넘어서 그냥 함께 즐기면 그러면 되는 거 아니겠습니까? 맞죠? 너무 감사하게 또 제가 작년에 이런 사랑을 받고 있는 제가 너무나도 행복하고 다시 한번 감사드립니다. 제가 벌써 이제 방송으로서 이렇게 데뷔한 지 거의 한 이제 9년 된 것 같은데, 작년에 제가 첫 정규 앨범을 냈어요. 거기에 있는 곡들을 조금 제가 여러분들께 그 중에 하나를 소개해드리고 싶은데요. 많은 명곡들로 유명한 사랑을 위하여라든지 이런 곡들로 유명한 김종환 작가님께서 선물해주신 곡입니다. 바로 꽃이라는 노래인데요. 그리고 오늘 날씨 너무 좋잖아요. 네, 너무 좋고 이렇게 꽃도 많이 보이는데 함께 즐겼으면 좋겠습니다. 여러분들께 꽃 들려드릴게요. 앉아. 네가 꽃이라면 너는 장미꽃이지. 아니 장미꽃보다 내가 첫눈에는 예뻐. 세상은 작품처럼 거품이 너무 많아. 그런 거품 속에도 너는 순수한 여자. 나를 진정하기는 이런 여자는 없어요. 내가 힘이 들 때나 삶의
꽃 괜찮았나요? 감사합니다. 이 곡은 우리 남편분들 만약에 조금 아내분과 좀 싸운 다음에 이렇게 좀 풀어드리고자 이 노래를 불러드린다면 되게 좋아해 주시지 않을까라고 저는 믿어봅니다. 많이 들어주시면 감사하겠고요. 사실 오늘 이른 시간부터 아마 이 날을 위해서 정말 많은 선수분들 준비하셨을 거라고 생각합니다. 그만큼 여기에 이 날을 이 날까지 준비하면서 흘렸던 그런 땀 그리고 소중한 추억들 오래오래 간직하셨으면 좋겠고요. 오늘 함께하는 이 시간도 오래 좋은 추억으로 남았으면 좋겠습니다. 제가 이제 마지막 곡을 들려드려야 될 텐데요. 참 오늘 약간 그런 생각이 듭니다. 약간 이런 파티, 이런 야외, 이런 좋은 날씨에 노래할 수 있는 기회가 몇 번 없잖아요. 그래서 올라오기 전에 정말 분위기가 너무 뜨거우면 혹시 앵콜곡을 해도 되는지 얘기를 했거든요. 기대해봐도 될까요? 그리고 너무 더 뜨거워진다면 한 곡 더 할 수 있을까요? 감사합니다. 그러면 우선 이 노래를 잘 불러야 될 것 같습니다. 제가 불후의 명곡에서 또 이 노래를 불러서 너무 감사하게 우승 트로피를 잡게 되었는데요. 바로 서울의 달이라는 곡입니다. 여러분의 박수가 많이 필요하고요. 마지막 곡이라는 얘기 다시 한번 강조드리면서 시작해보도록 하겠습니다. 서울산이 자연산이 고달픈 날에 우리 엄마가 생각이 난다. 조물조물 묻혀주신 나물 반찬에 된장찌개 먹고 싶구나. 겁도 없이 떠나온 머나먼 길에 보고 싶은 내 고향 눈에 밟힌다. 언젠가 서울에 가서 성공을 해서 돌아온다 약속했는데 세상에 울고 웃다가 바쁘다 보니 꿈에서 나갈 수 있구나. 서울의 날 바라보면서 여러분들 소리 질러볼까요? 서울살이 자양살이 외로운 날에 우리 엄마가 보고 싶구나. 차차가에 부딪히는 달빛을 보며 엄마 소원 빌어놓는다. 겁도 없이 떠나온 머나먼 길에 남쪽 바다 내 고향 눈에 밟힌다. 언젠가 서울에 가서 성공을 해서 돌아온다 약속했는데 세상에 울고 웃다가 바쁘다 보니 꿈에서 나갈 수 있구나. 언젠가 구미에 가서 성공을 해서 돌아온다 약속했는데 손편지
쪽지 한 장 갖고는 너무 모자라 내 인생의 일기 일기를 쓴다 돌아온다 약속했는데 꿈에서 나갈 수 있구나 돌아온다 약속했는데 꿈에서 나갈 수 있구나 서울에나 바라보면서 지금까지 가수 손태진이었습니다. 이거 인이어를 이제 빼니까 들리네요. 앵콜을 원하신다고요? 모두 다 원하시는 거 맞죠? 감사합니다. 잠시 물 한 모금만 먹도록 하겠습니다. 오랜만에 또 이렇게 야외에서 이렇게 부르니까 또 바람도 적당히 딱 불어주는 것 같아요. 근데 이런 바람 속에서 야외에서 배구 50이 도저히 막 날아가는 그런 일도 생기지 않나요? 이게 분명히 오고 있는데 바람 불어가지고 갑자기 이렇게 옆으로 휘고 그런 안타까운 순간들도 분명히 오늘 있으셨을 거라고 생각합니다. 하지만 모두 다 잊고 그냥 즐겨주시기만 하면 되겠습니다. 잠시 물 한 모금만 먹겠습니다. 이 곡은 제가 또 작곡을 한 곡이에요. 작곡을 한 곡인 만큼 역시 남성 목소리가 잘생겼다 손태진. 제가 카메라 마사지를 통해서 아무리 8년간 해도 잘 뚫지 못하는 부분이 있습니다. 그래도 늘 실물이 더 나은 거 맞죠? 그렇게 믿도록 하겠습니다. 제가 널 부르리 라는 곡이 있어요. 근데 여기에는 원래 공식 응원법이 있는데 이거는 다 하기에는 조금 어려우실 거라고 저는 생각을 하고 딱 몇 군데만 좀 부탁을 드릴까 합니다. 그냥 외쳐주실게 널 하고 손태진 말고 없습니다. 네, 우선 우리 손샤인 이렇게 함께 다니면서 조금 더 자신감을 갖게 되는데 대충 제가 들려드릴게요. 난 부르리 사랑 노래를. 어렵지 않죠? 이게 무슨 일이야? 웅성웅성. 이게 왠지 여기가 잘하니까 여기가 더 잘해야 될 것 같은 그런 느낌도 있습니다. 여기 한번 같이 해볼까요? 난 부르리 사랑 노래를. 이 정도만 끝까지 해주신다면 제가 이 곡을 마지막 곡으로 하지 않도록 하겠습니다. 함께 해주실 거죠? 우리 손샤인 분들은 이거보다 훨씬 할 게 많으실 것 같은데 여러분 널 부르리 불러드릴게요.
와서 제가 이 모습을 보고 너무, 그리고 또 이 뜻깊은 행사인 만큼 혹시 한 곡 더 가능할지 여쭤봤어요. 근데 뭐 흔쾌히 해주셨는데 제가 한 곡 더 불러도 되겠죠? 그런 날이잖아요. 모두가 축하받고 모두가 주인공이 될 수 있는 그런 날. 오늘 그냥 가기 조금 아쉬워서 한 곡 더 준비를 했습니다. 네, 물론 오늘 저는 이 노래와 함께 저는 이제 또 떠나겠지만 늘 여러분들이 언제든 함께 할 수 있는 되게 가까운 거리에 있습니다. 네, 표준 FM 우리 MBC 라디오 DJ로서 제가 매일 12시 20분부터 2시 함께 하고 있는데요. 사연들도 많이 보내주시고 점심시간 심심하지 않게 제가 곁을 지켜드리고 또 좋은 음악으로 앞으로 또 찾아오도록 하겠습니다. 앞으로 네, 뭐라고요? 잘 듣고 있다고. 진짜 요새는 점점 이제 거의 한 1년이 라디오 DJ를 한 지 한 1년이 되어가는데 이게 행사장이나 어디 가다가 전에 어떤 남성분께서 제 코너명을 막 부르면서 다가왔던 적도 있어요. 모르는 사람 둘이서 파티 너무 좋아해요 이러면서. 그러면서 이게 정말 꾸준히 천천히 최선을 다해서 하다 보면 이렇게 많은 분들과 또 소통을 할 수 있게 되는구나 하면서 되게 뿌듯함을 느꼈습니다. 오늘은 또 음악으로 함께하는 만큼 마지막 곡은 여러분들 서로 늘 둘도 없는 내 사랑 누군가가 있을 겁니다. 혹은 지금 옆에 계신 친구분들도 많으실 거고 또 오늘 함께 뛰었던 그 팀 동료들 또 있을 것 같은데 앞으로의 우정 응원하고자 천년지기라는 노래를 여러분 아시면 함께 불러주시면 감사하겠습니다. 천년지기 들려드리고 저는 이만 물러나도록 하겠습니다. 지금까지 가수 손태진이었습니다. 감사합니다. 내가 울고 있을 때
계시면 반드시 행운이 있습니다. 오늘 여기서 바로 주인공을 뽑을 거고요. 오늘 맞췄다가 우르르 가지 않으실 거죠? 우리 쇼샤인 분들, 손태진님이 자랑 진짜 많이 하더라고요. 끝까지 질서 있는 모습, 우리 구미 시민분들도 함께 기다려주시면 좋겠습니다. 준비되는 대로 바로 이 자리에서 진행하겠습니다. 번호 있죠? 한번 꺼내주시고 번호를 호명하면 뛰지 마시고 천천히 올라오시면 되겠습니다.